쪼갯목 중에서도 탁월한 품질을 자랑하는 자작나무 장작 쪼갯목, 절단목 불쏘시개. 베어독스 캠핑용 15kg 제품은 굵고 마른 착화제로 빠르고 안정적인 불씨를 만들어줍니다. 캠핑이나 야외 활동 시 불쏘시개로 최적화되어 있어 초보자도 쉽게 불을 붙일 수 있다는 점이 큰 장점입니다. 많은 구매자들이 뛰어난 발화력과 오래가는 화력을 칭찬하며 캠핑 분위기를 한층 더 따뜻하고 즐겁게 만들어준다고 호평합니다. 믿을 수 있는 브랜드 베어독스의 제품으로 쾌적한 캠핑을 원한다면 꼭 선택해야 할 아이템입니다. 지금 바로 더보기 링크 확인해보세요. 감사합니다.